안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네, 선생님 반갑습니다. 선생님 TV 많이 보시나요, 선생님? TV 거짓 아무 유튜브 그냥 노래만 틀어놓지. 아니면 요리 프로. 어떤 요리 프로 보시나요? 그냥 오만 거 다 봐. 막 그냥 팔도 요리 막 삼겹살 굽는 거, 지풀 온 전국 팔도의 먹거리 그것만 봐. 먹는 거 선생님 좋아하시는 거예요? 좋아해. 음악은 트로트 좋아하시나요? 트로트 좋아하고 발라드 좋아하고. 또 백선생 직접 요리도 해 드시는 거예요? 아 요리는 내가 또 끝발나게 칼. 그건 나중에 제가 한번 얻어 먹어보는 걸로 해보겠습니다. 요즘 손을 좀 안 띄었다. 손을 좀 요리 제가 잘. 해서 가지고 오겠습니다. 선생님 또 오늘 남자 사주 한번 가지고 왔는데 되게 근데 이 사람이 원래 기운이 약해. 원래 기분 자체 작년 하반기하고 올 25년도 하고 막 이렇게 있잖아, 그지? 기운이 약한 사람이야. 그러면 일을 하고 있잖아, 그지? 일을 하고 있으면 기운이 약하기 때문에 뭐든지 한 개 얻기가 노력으로 좀 많은 힘이 든다 있겠어. 잘하고 미끄러질 수 있고 또 아니면은 뭐 경쟁자가 있으면 경쟁자가 자꾸 붙는 게 어려운 사람이 자꾸 붙는 거지, 그지? 좀 수월한 사람을 붙으면 자기가 더 돋보이고 더 올라갈 수가 있는 건데, 근데 기운 자체가 좀 이 사람이 기운 자체가 약하고 꺾여 있단 말이야. 그렇기 때문에 자꾸 결정타에서 미끄러질 수가 있어. 또 어렵게 또 올라가고 또 어렵게 올라가고 이렇게 들어가는 거지. 기운이 약하기 때문에. 그리고 기운이 약할 때는 이 사람이 말이 많아, 탈이 많아. 구설수가 있다고. 힘이 들어. 힘이 든다, 이게. 올 한 해는 이 사람이 힘들어. 몸도 안 받쳐주고. 힘이 든다, 있겠어. 그럼 뭘 하든 잘 안 풀리겠네요. 잘 안 풀리는 게 아니라 하기는 해. 옆에서 이끌어주는 사람이 많으니까. 이끌어주니까 하기는 하는데 실력 발휘가 막 올라가지는 않는 거지. 본인이 좀 부족할 수 있다. 그렇지. 그래도 인복은 있는 편. 있지. 왜냐하면 옆에서 받들어주는 사람도 많고 이끌어주는 사람도 많고 또 옆에서 이렇게 바라보는 사람도 많잖아, 그치? 그런 복은 있지만 그거는 복은 가지고 있잖아. 가지고 있지만은 이 사람이 뭔가 우리가 결정적인 부분에서는 힘이 든다 이 말 하는 거지. 결정적인. 기운은 또 다른. 그렇지. 그거는 틀린 거지. 그래도 이 사람이 노력을 하고 살잖아. 노력을 계속 하잖아. 노력을 하는데 예전에는 조금만 해도 막 빵빵 터졌단 말이야. 근데 지금은 노력을 하는데 뭔가 모르게 부족한 거야. 자꾸 힘이 딸리는 거야, 이 사람이. 근데 거기에서 또 몸이 받쳐줘야 되는데 몸이 또 안 받쳐주거든. 몸이 지금 엄청 힘들어. 몸이 아프다 그래. 자꾸 처진단 말이야. 기운이 다운이 되고 처진다고. 근데도 뭐 쉬지 않고 계속 노력을 하는. 그렇지. 이 사람이 이거를 가지기가 얼마나 힘들었는데 내려놓겠어? 안 내려놓지. 어거지로라도 끌고 가려고 하지. 건강은 좀 어떨까요? 건강은 아프다기보다는 힘이 우리가 자꾸 잔병도 나오고 있잖아. 몸이 부딪히고 몸이 자꾸 무거운 거 있잖아, 그렇지? 그런 식으로 들어가는 거지. 좋지는 않은 상태. 좋지는 않다. 그렇다고 뭐 큰 병이 생겨가 몸이 아프고 그러지는 않고. 말이 많아, 탈이 많아. 옆에서 태클 거는 사람이 많아서 원래는 이 사람 스트레스 많다.
스트레스가 많아. 잘 되긴 걸렀네. 글렀네. 잘되기 걸렸다기보다는 억수로 스트레스가 많지. 엄청 스트레스가 많지. 짜증이 많다고. 옆에서 건드는 사람이 많으니까. 부모님 뽕만 또 있는 게 아닙니다. 아, 그럼. 그게 해년 운이거든. 해년 운. 해년에. 해년에 원래는 아무렇지 않습니다. 괜찮습니다. 좋습니다. 이렇게 얘기하는데 원래는 많이 힘드실 거예요. 많이 어려우실 거예요. 그리고 옆에서 사람들이 자꾸 시비 거는 사람들이 많을 거예요. 그걸 조심하고 넘어가셔야 됩니다. 이렇게 얘기를 하지. 또 그러니까 다른 거는 다 있어. 조상복도 있고 조상복이라는 게 뭐냐. 남들보다는 더 뛰어나게 살잖아. 남들보다 높게 살고 하는 건데 원래 기운이 안 좋으니까 원래는 원래는 공격하는 사람이 많다 그랬잖아. 그치? 그러면 짜증이 많지. 화가 많지. 짜증도 많고 화가 많고 일은 겁나게 하고 있는데 자기 몸은 고달픈데 뭔가 얻는 성과는 약하다. 이제 그런 거고 올 한 해에는 금전을 놓고 투자를 하거나 이런 거는 하지 마세요. 이렇게 얘기를 하는 거예요. 그럼 올해 봤을 땐 좀 그런데 좀 말년으로 가면은 잘 될까요? 올 한 해? 올 한 해 말고 이제 지나서는 지나서는 괜찮지. 지나서는 괜찮지. 올 수전이 이제 그러는 거니까. 올 한 해 뭐 연말 되면 괜찮아진다 이런 것도 아니고 그냥 올 한 해가 다. 그렇지. 속상하네. 뭐 이분 지금 뭐 누군지 말씀드릴게요. 현역광 2에 나오고요. 진혜성님입니다. 사진. 이 사람 잘 나가는 사람 아니야? 네, TV 토크에도 나오고 짠내 투어에도 나오고. 그래 잘 나가는 사람이잖아. 그래 원래가 좀 이 사람이 헌타가 온다니까. 타격이 온다고. 그래도 K-탑스타라고 그런 무슨 트롯 경연 그런 거에서 또 최근에 1등도 했는데 여기 지금 현역강에서는 힘을 많이 못 바라고 있는 것 같아요. 혹시 여기서도 힘들까요? 힘들어. 올라서기가 힘든 사람이야. 올라서기가 힘들다. 원래 한 해가 그렇습니다. 계속 인생이 그렇다는 거 아닙니다. 올 한 해가 그런 거야. 올 한 해가. 지금 탑 20위 안에 있는데 혹시 어디 정도까지 괜찮을까요? 그래도 턱걸이까지는 올라가긴 올라가. 근데 힘들다. 힘들어. 원래 사람들 때문에 마음고생 많이 할 거야. 근데 안 좋은 이런 기운을 가지고 있으면은 조심해야지. 무조건 조심해야지. 내려놓고 뭐 포기할 수는 없잖아요. 그게 이겨낼 수 있는 방법. 이겨내는 거는 그냥 조금 내려놔야지. 욕심을 갖지 말고 좀 내려놓고 그냥 이렇게 흘러서 가야지. 그냥 흘러서 가는 대로. 그럼 계속 일은 해야지. 원래 운 안 좋으니까 원래 운 안 좋아. 그러면 방구석에 들어앉아 있으면 안 되잖아. 그렇잖아, 그지? 자기 일을 계속 끊임없이 꾸준하게 해야 되잖아, 그지? 하기는 하되, 근데 자기가 생각했던 만큼 일어나지는 않는다. 그러니까 기대는 하지 마세요라고 말을 하는 거야. 어느 쪽으로 더 노력할 부분이 있을까요, 이 사람은? 노력은 해, 이 사람이. 욕심이 많은 사람이어서. 어느 쪽으로 더 조심하면 좋을까요? 뭐 사람이 됐든. 사람이지. 외부적인 사람들하고 마찰 충돌이 있으니까 일적으로 뭐 자기가 뭐 이렇게 노래 부르신 분이니까 노래는 하고 그런 거는 할 수는 있는데 외부적인 거는 요 무대가 아니라 요 밖에 나가면 대인관계가 있잖아, 그지? 그 대인관계하고 그러면 회사 측도 될 수도 있는 거고, 그지? 회사 측이 될 수도 있는 거고 마찰이 생긴다는 거지. 충돌이 온다는 거지. 뭐 여자 문제 이런 건 없을까요? 그런 여자 문제로는 골치 아프지는 않아. 그러지는 않아. 사람만 조심하면 여자 문제도 없고 말년엔 대성할 수 있는. 그렇지. 계속 한다니까. 이 조상의 기운이 많은 사람이어서 이 사람도 기분 따라 움직이는 사람이야. 기분. 이분도 조상이 많이 빌어줬을까요?
그러니까 기분 따라 움직이는 사람. 이 조상의 기운이 있는 사람들, 신가물이 있고 조상 가물이 있는 사람들이 있잖아. 이런 사람들은 다 기분 따라 움직인다고. 내가 원래 기분 좋으면 막 탄력받아가 막 신나, 막 뭘 해도 막 흥이 나고 막 좋은 데 있잖아. 이 기운이 꺾이잖아, 그지? 그러면 내가 처져. 쭉 처져버리기 때문에 뭘 해도 노래를 불러도 흥이 나지가 않은 거야. 아, 그러니까 내가 흥이 안 나니까 다른 사람들이 그렇지. 그렇게 들어가는 거지. 우리 무당들도 마찬가지야. 내가 원래 기분 좋으면 뭘 해도 기분이 좋아. 무슨 말을 해도 탁탁 먹혀 들어가. 근데 내가 오늘 기운이 안 좋잖아, 그지? 같은 말을 해가지고 영감을 줘도 있잖아. 기운이 다운이 되는 거야. 그건 또 안 기분은 나고. 어떠신가요? 나는 항상 좋지. 항상 환영합니다, 여러분. 자체 발광. 오늘 자체 발광 약수한 선생님 모시고 대화 나누고 있어요. 마지막으로 김혜성 씨한테 한마디 부탁드리겠습니다. 원래는 해년 운세에 기운이 약한 것이니까 약하면 예민해지게 돼 있어요. 그리고 예민해지게 돼 있으니까 그러면 같은 말이어도 원래 다른 사람들한테 무슨 말을 들으면 2배의 예민성이 와요. 그러면은 자꾸 충돌이 올 수 있고 짜증이 많이 올 수 있으니까 그 사람들하고 부딪히는 것만 조금 조심하시면 됩니다. 네. 네, 감사합니다. 네.